믿는 힘을 달라고 하나님께 구했으나 나는 약한 몸으로 태어나 겸손히 복종하는 것을 배웠노라. 큰 일을 하기 위하여 건강한 몸을 구하였으나 도리어 병으로도 좋은 일을 할 수 있게 되었고 부유를 얻어 행복하기를 간과하였으나 나는 가난한 자가 됨으로써 오히려 지혜를 배웠노라. 한번 세도를 부려 만인의 찬사를 받기 원했으나 세력 없는 자가 되어 신을 의지하게 되었고 생을 즐기기 위해 온갖 좋은 것을 바랬으나 신은 내게 생명을 주사 온갖 좋은 것을 즐길 수 있게 하셨다. 내가 바라고 원했던 것은 하나도 받지 못하였으나 은연 중 나는 희망한 모든 것을 얻었나니 나는 부족하되 내가 간과하지 않은 기도까지 다 응답되었으며 이제 나는 많은 사람들 가운데 서서 가장 충족한 축복을 입었노라. 염려하지 마십시오. 존 옥세럼. 그대는 오직 최선을 다하고 모든 결과는 주님께 맡기십시오. 그대에게 생명과 열정과 일을, 노력의 기쁨과 사랑의 열심을, 그리고 당신의 영혼을 높이는 모든 것을 주시는 그분께 삶의 진정한 수확은 하고자 하는 그것에 있고 최선을 다하여 노력하는 데 있는 것, 우리가 결과의 주인일 수 없는 것, 우리가 최고라고 생각하는 일들도 하늘이 땅보다 높음같이 우리의 생각과 다른 하나님 생각으로 보면 아마도 그리 대단치는 않을 것이요. 사물의 외모를 꿰뚫어 그 뿌리와 근원을 모든 것을 통찰하시는 그분은 육신보다 영혼을 감찰하신답니다. 우리의 행위가 그럴듯해 보여도 주님은 우리의 동기를 측정하십니다. 시작과 끝이 그에게는 동일하시며 우리의 결과는 미약할지라도 최선을 다한 과정을 인정해 주십니다. 우리의 생각하는 것이 때로는 영원히 바라는 희망과 같지는 않지만 행동을 가져온 씨앗입니다. 별 같은 희망을 품으십시오. 앉아서 따지기 전에 최선을 다하십시오. 그 결과는 전능하신 주님께 맡기십시오. 그분이 머지않아 공의로서 그대를 판단하실 것입니다.
주님은 우리를 용서해 주시듯 우리도 이웃을 용서할 줄 알게 해주십시오. 잠시라도 마음의 원한을 품는 일 없이 즉시 용서할 줄 알게 해주십시오. 입으로만 아니라 마음으로부터 모든 것을 용서할 줄 알게 해주십시오. 조건을 붙이거나 제한을 두지 않고 온전히 용서할 줄 알게 해주십시오. 한 번 용서했으면 결코 지나간 일을 들춰내지 않고 모든 것을 물에 흘려보내듯 용서할 줄 알게 해주십시오. 진정 용서할 줄 알게 해주십시오. 물이나 모욕을 전혀 받지 않는 것처럼 그 사람과 접할 수 있는 힘을 제게 주십시오. 저 자신도 많은 잘못을 저질러 이웃의 용서를 받아야만 했으니까요. 모쪼록 겸한 마음으로 용서할 줄 알게 해주십시오. 저에게 해를 끼친 사람을 이전보다 더 소중히 여기고 그를 위하여 기도하면서 너그럽게 용서할 줄 알게 해주십시오. 몇 번이고 제한 없이 용서하는 인내심을 부어주십시오. 주님, 이웃을 용서하는 법을 가르쳐 주십시오. 주님을 용서하듯이 저도 넓은 마음으로 용서할 줄 알게 해주십시오. 초조해 하는 자여, 에디트 빈. 초조해 하는 자여, 조용할지어다. 초조해 말고 걱정하지 말지어다. 님께서 천 가지의 사랑과 도움을 주리니 믿기만 하여라. 믿고 또 믿고 주의 뜻을 너 알 때까지. 초조해하는 자여 조용할지어다. 화평은 니네 미소니 니네 사랑은 모든 잘못과 슬픔을 화해시키는도다. 사랑만 하여라. 사랑만을. 그리고 평온하게 잠시 기다릴지어다. 초조해 하는 자여 조용할지어다. 님께서는 스산한 바람 속에도 따스함을 주시나니 소망을 품으라. 소망을. 너의 담대함이 자라기까지. 초조해 하는 자여 조용할지어다. 님의 은총은 힘이요 생명이니 님의 사랑은 꽃이니 향기니 쉬기만 하여라. 님의 친절한 권능 안에서. 초조해 하는 자여 조용할지어다. 몸부림치지 말지어다. 님의 생명이 너의 속에 있나니 너님을 떠나지 못하리. 기도만 하여라. 기도만 하여. 내가 믿음을 갖게 되는 날까지.
일어서 더욱 충실하며 적극적으로 생기를 띠고 살아갈 수 있도록 주님은 십자가와 수년의 고통뿐만 아니라 인간의 죽음까지도 견뎌내시며 자신을 낮추어 받아들이셨습니다. 매일 우리의 삶 속에서 일어나는 고통과 싸움을 인간으로서 성장하고 더더욱 당신을 닮는 자가 되어가는 기회로 알고 받아들일 수 있게 해주십시오. 주님이 지탱이 되어주시리라 믿고 인내롭게 또 용감하게 이를 타개해 나갈 수 있도록 내뻔이고 자기 자신과 자기의 중심적인 바람에 죽음으로서만 더 충실히 살게 된다는 것을 깨닫게 해주십시오. 주님과 함께 죽어야만 당신과 함께 부활할 수 있으니까요. 선량하고 정다우신 제이 갈로. 연약함이 아닌 온유함, 격한 내적 감정을 지배하는 사랑의 힘, 이러한 온유함을 가르쳐 주십시오. 비굴하지 않은 혐오, 이웃을 위해 자신의 일을 잊고 스스로 낮추고 소중히 여기는 혐오를 가르쳐 주십시오. 단순한 마음의 공간이 아닌 참된 선이, 이웃을 이해하고 받아들이고 그를 위해 최선을 다하며 사는 법을 가르쳐 주십시오. 자기 것에 온통 정신을 뺏겨버려 이웃의 일을 보고 외면하지 않고 참뜻에서 스스로를 삼갈 줄 알며 이웃의 인격을 마음으로부터 받아들이고 자유를 존중하는 법을 가르쳐 주십시오. 있는 그대로의 이웃을 알고 결함을 보면서도 그를 이해하며 그의 마음속에 있는 선과 하나님의 은혜의 역사를 신뢰하며 존중하는 법을 가르쳐 주십시오. 이상하리만큼 예민하고 공연히 어루만져주는 값싼 동정이 아닌 참 온유함이 무엇인지 가르쳐 주십시오. 각자의 작은 필요와 바람을 알아 이를 채워주고자 하는 섬세함이 무엇인지 가르쳐 주십시오. 과실과 타협 말고 그러면서도 너그러이 이를 받아들이는 법을 가르쳐 주십시오. 모든 것을 감싸고 용서하는 주님의 관용을 배우고자 하는 소망을 내 안에 일으켜 주십시오.
예수 안의 모든 것이 제이 댄슨 스미스. 슬픔 속에서 기쁨을 찾아내 고통을 치유하는 비밀의 향. 비가 온 뒤에 밝은 햇살의 아름다운 내일이 있어라. 모든 괴로움의 근원 가까이서 치유의 가시를 찾았다네. 부서진 운명들을 가져가는 약속의 속삭임. 모든 슬픔과 부르짖음 위해 기쁨의 호산나를 찾았네. 에스겔의 포도나무에 열매 없을 때 한 움큼의 달콤한 만나를, 사막의 우물이 마를 때 기댈 수 있는 반석을 찾았네. 그리고 지친 순간이 지난 후 가까이 있는 에일림 하나를 찾았네. 샘물과 그늘의 시원함이 있는 에일림. 약속의 꽃봉우리 시들어갈 때 그 충만함으로 축복된 곳. 부드러운 통회의 눈물 위에서 무지개의 빛을 보았으라. 영광과 기쁨의 빛, 그토록 가깝지만 아직 보이지는 않네. 구세주, 당신께서 소유하시는 기쁨과 향유와 지혜와 축복과 햇살,